ぽつりぽつりと降り出した雨は心に開いた穴を埋めはしない。 이야기는 나지막한 나레이션과 함께 비를 맞으며 쓸쓸히 거리를 걷고 있는 어떤 남학생의 모습으로 시작합니다. 少女は走る。誰よりも早く聖なる扉ディバインゲートを目指して。少年は炎をまとう亡き父から譲り受けたものと信じて。 그의 옆을 지나가는 어떤 소년소녀들의 모습을 뒤로하고 갑자기 지하철 안에서 난동이 일어나죠. 俺には見えるぞこんな世の中今俺が作り変え 놀랍게도 손에서 불을 뿜어내는 남성은 이에 걸맞은 이상한 얘기를 내뱉기 시작했습니다. 昔々3つの世界が融合したことで俺たちの中に6つの力が生まれました。それ以来力の真の使い手はディバインゲートへ誘われるようになったのです。 그의 말에 따르면 세상에는 디바인 게이트라는 문과 관련된 능력자들이 있는 듯했으며 냉소적인 표정을 짓던 아우토도 그 대상인 것 같았죠. てめえ石王坂ガキが動かないで競技会よ。 노드론 도착. 존展開. 미도리와 아카네도 이와 같은 능력자였으며 아우토와 달리 어떤 기관에 소속되어 있는 것처럼 보였습니다. ドライバーなんて持っていないよ。だけどあかねそれよりこの人助けるのが先だよ。至急救護お願いします。あおい雨に濡れるのは好きじゃないんだ。止まない雨がないように時は緩やかには流れない。 무엇보다 아우토의 눈앞에 나타난 소년을 보면 무언가 그에게는 깊은 사연이 있는 것 같았죠. 君はディバインゲートに手が届きそうなのに手を伸ばさない。心と同じで触れることはできないと思っているから。変なの。ドライバーを使用した通り魔事件が発生し重軽傷者数名が出た模様です。アカデミー生徒の活躍により取り押さえられました。 미도리와 아카네는 세계평의회라는 기관에 속해 있었으며 그들 역시 디바인 게이트라는 것을 찾아다니고 있었습니다. 一番すぐそこに現れないかな。ディバインゲートてめえどこ行ってやがった。ペットの癖しやがって。でどうだったメタボン。今朝の事件、乗客を襲ったのはこの使いの男の方だぼ。水使いの少年はそれを止めただけぼ。まったく何者だよこいつ。人殺しそうな目しやがって。泣いてるように見えるけどこの子ならディバインゲート見えてるのかも。 이는 현재 세상의 능력자들을 만들어낸 주체이자 도달하기만 한다면 어떤 소원이든 들어준다는 신비한 문이었죠. 次に今朝のトレインジャック事件ですが適合者でした。精神的に何らかの異常をきたしていた疑いはありますが。だから魔界のやつらって。やだやだ。 어찌됐든 지하철에서 일어난 불미스러운 사건으로 인해 아우토는 여기저기서 입방아에 오르고 있는 듯했습니다. 処罰に関しては前例に基づきトリスに任せる。その後彼はすぐにその場から立ち去ったそうです。あんたそのガキのことずいぶん特別扱いしているようだが。まだ彼には必ず我がアカデミーに参加してもらう。分かってるよ。手を出すなだろ。いい子だ。キモ。うめえのか。やっぱ謎だな親殺しはよ。 그 이야기의 중심인 아우토는 부모님을 죽였다는 소문과 함께 어딜 가서도 배척받고 있었죠. もっと激しく降ればいい。 그런 처지에 놓여 있었지만 그 능력에 있어서 꽤나 좋은 평가를 받고 있는 것인지 협의회에서는 그를 끌어들이려 했습니다. もちろんユウたちが関わった今朝の事件についてある。この水使いの少年がそなたたちの仲間になる。マジかよ。せっかくには誘っている最中ね。アーサーが以前から誘ってはいたのだがこれまでずっと断り続けていた。 협의회는 능력자들을 관리하는 기관이었으며 아우토처럼 특별한 존재가 아무 소속 없이 떠드는 것을 원치 않았던 것이었죠. すでに水の妖精も勧誘に向かっている。マジかよ。私はオッケーだよ。よろしく頼むアル。この少年の名は
青とどっかで聞いたことある名前だな。連日ワイドショーを賑わせた親殺しの青と 정확히 판단하기는 힘들지만 일단 현 세계에는 정령들을 비롯한 여러 능력자들이 존재했으며 이들을 관리하는 협의체가 있다는 것이었습니다. 本当に今の学校があなたの居場所？アカデミーに来ればあなたと同じ適合者ばかりで。その話ならもう何度も断っているのに。 무엇보다 아우토의 힘은 모두가 눈독을 들일 정도로 생각보다 어마어마하다는 것을 알 수 있었죠. 今朝の事件について聞きたいと言われれば来ますよ。普通僕を捕まえますか？まさか。そんな力僕にはありません。それよりこれを君に渡したかったんだ。君に合わせて制作されたドライバーだ。人間はドライバーなしで対抗しえない。失礼します。約束する。俺からは真実だけを伝えよう。真実に触れたくなったら言ってくれ。あかね。ああ、今朝は悪かったな。ごめんね、勘違いしちゃって。あのさ、アカデミー見ていかない？私たちみたいな適合者ばっかりだよ。 특별고문의 부탁에 의해서 그를 설득하긴 하지만 무슨 사연이 있는 것인지 그들과 거리를 두고 싶을 뿐이었습니다. ごめん。だとしても僕には願いとかないから。正直お前の噂は聞いてる。親殺しとか。殺したの僕だから。僕に何か用？君は嘘つきで嘘つきじゃない。 지속해서 그의 눈앞에 보이는 소녀는 의미심장한 말을 내뱉었으며 그는 잠시 끔찍한 과거를 회상하죠. あなたはママの自慢よ。今度の日曜、前からあなたが欲しいって言ってたもの買いに行きましょうよ。 그는 뛰어난 능력을 가진 동생에게 주목을 빼앗기며 가족들의 멸시를 받아야 했습니다. 그런 상황에 놓여 있었기에 어쩌면 부모를 죽였다는 이야기도 이와 관련이 있는 것이 아닐까 싶었죠. 憎みたいのに憎まない。殺したいのに殺さない。本当に冷たそうな氷みたいな青だった。僕は兄さんを助けられるけど助けない。君はいつも心で泣くんだね。 한편 이번에는 항상 뜨겁게 타오르고 있었던 아카네에 대한 얘기로 주제가 바뀝니다. 炎は少年の道しるべとなった。亡き父が目指していたものを照らす救いの灯火。ただひたすら父の背を追い求める。 그는 죽은 아버지를 항상 가슴에 품고 살았으며 소원을 들어준다는 디바인 게이트에 도달하려는 이유도 이와 관련이 있는 듯했죠. 気にしてるのかな。この前青とが言ってたこと。殺したの僕だから。あかねはお父さん命だから。 아버지를 사랑했던 그의 입장에서는 부모를 제 손으로 죽였다는 아우토가 다른 이들과 달리 딱히 반갑지 않았습니다. 会えてよかった。アカデミー行こうよ。迷惑かもしれないけど友達として。でも餌あげてるんだ。気が向いた時だけ。気が向いた時だけじゃかえってこいつら困んだろ。期待して裏切られたら100倍つれ。黙ってねえでなんか言えよ。出なきゃ何もわかんねえ。やっぱ来るんじゃなかったぜ。あかね。すぐ切れるのはあかねの良くないところぶん。俺切れてねえし。でもイライラマックスぶん。 評議会が区画整理したんじゃなかったのか。 세계 평의회는 디바인 게이트로 인해 혼란스러워진 세상의 질서를 유지하려고 만들어진 단체였고 그곳에서 아카네의 아버지는 뜻밖의 죽음을 맞이했죠. きっと評議会も親父が必要だった。親父は研究中の事故で死んだ。そう評議会は説明してきた。親父はミスで死ぬような間抜けじゃねえ。 결국 그가 디바인 게이트에 도달하려는 이유는 아버지의 죽음과 관련된 진실을 알고 싶었기 때문인 듯했습니다. なんかちょうだい。なんかって腹減ってんのか。うん。つか親は忙しいんだ、パパもママも。あ、お兄ちゃん、パンちょうだい。なんだよ、また気が向いた時かよ。君も同じことしようとしてたよね。つか親は何してんだよ。そうできない家もある。そんな今時俺が親に言ってやる。何をどうやって。 부모와 관련된 가치관 때문에 지속해서 갈등을 빚는 한편 갑자기 그들 사이로 어떤 로봇이 지나가죠. 世界評議会パトロールです。
세계평의회 소속 로봇임에도 불구하고 마구잡이로 공격을 가했으니 이상이 발생했다고 밖에는 생각할 수 없었습니다. 緊急事態だ。パトロールドライバーが暴走してる。起動中の全ドライバー異常は確認できない。見えてねえのかこの状況が。待って。 어린 소년의 목숨이 위험하다고 판단한 그들은 눈앞에 로봇을 적으로 인식하며 전투를 준비하죠. てめえ助けろよ親父だろ。無理だよあの人も傷ついてる。あかねアオト。おい水使いお前は戻って火を消せ。お前にしかできねえ。 그들은 각각 원소와 관련된 능력을 보유했으며 이를 발현시키기 위해서는 드라이버라는 특별한 도구가 필요했습니다. 개개인마다 파괴력이 달랐지만 이들을 모두 적합자라고 불렀고 협의회에서 특별히 관리할 수밖에 없었던 것이었죠. 大丈夫だ。なんで助けようとしねえんだ。助けようとはしてた。意識と無意識人それぞれ割合が違うんだ。 자식을 지키고 싶다는 생각이 있었지만 이 때문에 끔찍한 부상을 입었던 그의 입장에서는 두려움이 먼저 피어오른 것이었습니다. ダメじゃねえかそれじゃ。できないことってあるかも。ヒロト本当にごめん。意識がいい人でも本当にいい人かどうかわからない。 그런 아버지의 모습을 보면서 무의식에 대해 소년과 대화를 나눈 아오토는 무언가를 깨닫고 있는 듯했죠. 君の弟も同じで君はそれに気づいてた。少年は立ち尽くす。やめなさい。 결국 협의회에 들어가기로 마음을 먹은 한편 아서는 그들에게 충격적인 얘기를 건네기 시작합니다. 昨日一ついいことがあったんだ。鍵を手に入れたんだ。ディバインゲートを開く鍵でありディバインゲートへ導く鍵だ。やっぱりあったんだ。マジか。ディバインゲート。俺たちは必ずたどり着く。 디바인 게이트의 열쇠가 발견되었다는 얘기를 뒤로하고 바람처럼 내달리는 미도리의 모습을 보여주죠. 未来へ続く道が決してまっすぐではないということ。大丈夫緑。早く早く。だが少女たちはまだ気づかない。友達という名のつながりが脆く儚いということに。 그녀는 어린 시절 친구와 함께했던 추억을 마음에 품고 있었으며 이것이 곧 본인이 이루고 싶은 소원과 관련이 있는 듯했습니다. ケンジ君相手に互角なんてすごい。こういう時の緑は良くないんだ。大概。 결국 여기 있는 모두가 각자 원하는 바가 있었기에 그토록 디바인 게이트를 찾아다니고 있었던 것이었죠. 長暮山でディバインゲートを見た人がいるって。その人願い叶ったのかな。やっぱりディバインゲートなんてないのかな。あると信じればあるのだ。何をお願いしますか。ずっと緑の一番の友達でいたい。 심지어 그곳에 갈 수 있다는 꿈이 허무맹랑하지 않다는 것을 알게 되었으니 다들 마음 한편이 복잡했습니다. つかあいつ怖がってやがった。ゲートに行けるチャンスなのに。だからじゃない。少年少女は知っている。その道が決して平坦ではないこと。 어찌됐든 아오토는 그들과 함께하게 되었으나 본인의 눈에만 보이는 소년 때문에 다른 이들과 가까워지는 것이 힘들어 보였죠. アオト君はなんでゲートを目指してるの。適合者だから。知りたいのは経緯じゃなくて理由だろう。あるよね絶対に。本当のことが知りたいの。どうして一番じゃなくちゃいけないのか。 다만 그들과 친해지기 위해 가장 중요한 것은 그가 솔직하게 진실을 얘기해주는 것이었습니다. お前さっき言ってたろ。一番じゃなくちゃとかなんとか。わからない。え？わからないから目指してるのかも。 미도리는 특히나 이런 관계를 중요시했으며 결국 과거의 트라우마와 깊은 연관이 있었죠. 遅い。
入学初日に遅刻するわけにいかないんだからね。ごめんごめん。行くよ。みどりちゃんだよね。遅れちゃうよ実習。 그녀는 학교에 입학하면서부터 여러 명의 친구들이 생겼고 이에 따라 유일한 친구였던 에레나와도 자연스럽게 사이가 멀어졌습니다. まばゆい月もやがて陰る。今年の夏祭り打ち上げ花火やるんだって。みんなで一緒に夏祭り行こうよ。もう一人誘ってもいい？もしかしてあの子が嫌がるんじゃない？話せばきっとすごくいい子だってわかるよ。一緒にいると楽しいし。 그녀는 그저 친구들이 많으면 좋다고 생각했으나 에레나는 그녀와 친해야 하는 것이 오로지 본인뿐이어야 한다고 느꼈죠. 友達は一人いればいい。私は緑がいればいい。私は緑は私がいなくちゃダメなんだから。ずっとずっと緑は私だけの一番でいて。なんかちょっと重い。 이는 질투심과 소유욕이 겹쳐진 결과였으며 이런 얘기는 미도리의 입장에서 부담으로 느껴질 수밖에 없었습니다. どうしてその問いが届くことはない。女の子が葉隠山で行方不明になったって。あれ？緑は？ 그날의 대화는 결국 에레나에게 어마어마한 상처를 주었고 그 과정에서 우연히 디바인 게이트를 목격한 것이었죠. 에레나. あれ以来彼女には会っていない。私は信じてる。彼女はゲートにいる。きっと。君はどうしてここにいるのかわからない。叶えたい願いがあるのに叶えることをためらっている。 한편 아오토는 여전히 의문의 소년과 대화를 나누고 있었으며 이를 지켜보던 일행들은 이상하게 생각했습니다. 立ち入るべきじゃねえんじゃねえか。悩みがあるなら力になりたい。アオトが親殺しなんてやっぱ信じられないよ。 다만 이에 대한 정보를 원천적으로 차단당할 만큼 아오토는 완전히 비밀로 둘러싸인 사람이었죠. 一体何したんだよ。少年は知っている。あの月が時として青くなること。 한편 이번에는 쓸쓸한 달빛에 몸을 비추며 한없이 밤거리를 돌아다니는 어떤 소년을 보여줍니다. だからこそ少年は夜に沈むことができたのだ。深い罪深き夜に。監視か。必ず見つけてやる。お前が父さんを殺した殺人鬼だって証拠をな。 그는 왜인지 아오토를 몰래 감시하고 있었으며 그가 정말로 범죄자라는 사실을 밝혀내고 싶은 듯했죠. ただ今のお前が苦しんでんなら何かしてやりてえ。だんまりかよ。よかったら私たちが登録している SNS があるんだけど今アドレス送るね。面と向かって言いにくいこととか。 정보기관으로서 훌륭한 역할을 해냈던 평의회에서도 이를 찾아낼 수 없었기에 그를 수상히 여기는 것도 이상하지는 않았습니다. ダイレクトメッセージ？機密情報を見る方法を教えるって。絶対リンク踏むな。って踏んだのかよ。アクセス許可のパス。盗めってこと？ 이렇게 꽁꽁 숨기다 보면 당연히 호기심이 증폭되기 마련이었으며 그때 우연히 그에 대한 정보를 알려주겠다는 메시지를 확인하죠. 緑が相談あるらしいっす。え？私？実はウンディーネがエクセレントしてくれたキュウリのチーズケーキ持ってきたんです。うわー、ありがとう。 무엇보다 앞으로 뒤를 맡길 동료였으니 자세한 정보를 알아야만 신뢰가 쌓인다고 생각했는데 なんで青と検索したら青のクリスマスの記事が出るの？ 2年前のクリスマスに起きたショッピングモール火災事故だったよな。 푸른 크리스마스 사고는 그저 화재로 인한 참변으로 알려져 있었으나 사실은 괴한에 의한 학살극이었습니다. 2年前武装した2人組により666人が惨殺。本当のことは世界評議会に隠蔽されてるってことだ。犯人の一人は金髪の少年で水の刃を使っていたって。 그 사건을 일으킨 괴한 중 한 명이 아오토로 의심되는 와중에
그들의 조사를 가로막는 소년이 등장하죠. 誰かと思えば青戸君のお友達か。こそこそと人のアクセスパスを盗んでまで何を調べているのかな。こいつはアーサーの施設部隊ナイソ・ブラウンドのブルーノだ。 그는 아서의 직속부하로서 그날의 사고에 대해서 많은 것을 아는 듯했고 여기 또 한 명 이와 관련된 인물이 있었습니다. あれからもう2年君は覚えているかい僕らが出会ったあの夜のことを 성력의 천재라고 불리우는 슈레딩거는 그 학살극의 현장에 있었으며 사람을 죽여대는 아우토를 보고 감탄을 금치 못했죠. この世界は不完全だ。誰もそのことに気づいていない。お客様。この世界には完全じゃない静寂はいらない。美しかった青に染められていき君こっち側だよね。行こうか。完全なる世界に。君は誰より美しかった 그의 사이코패스적인 취향을 뒤로하고서도 일단 그날 학살극을 벌인 것은 아우토 본인이 맞는 것 같았습니다. とにかく必ず暴いてやる。あの夜奴らは俺の父さんを殺したんだ。 브루노는 그날 현장에서 아버지의 목숨을 잃었기에 여태까지 그를 증오하고 진실을 밝히려 했던 것이었죠. やめろ青戸が犯人だって証拠がないから逮捕されなかったんでしょ。奴は犯人なんだ。あの日俺は父さんとあそこで待ち合わせをしていた。 문제는 평의회에서 고의적으로 이 사실을 은폐하려 했으니 그가 범인이라는 확실한 증거가 없다는 것이었습니다. 俺はそこでアーサーに助けられ爆発に巻き込まれずに済んだ。ちょっと待てよ。結局アウトだって証拠はねえんじゃねえか。無実を証明してあげるよ。では協力してもらおう。今奴は青戸の監視が解かれてる。青戸の居場所ならわかるよ。フレンドログの会員は居場所がわかるんだよね。 한편 아우토는 학살이 일어난 현장을 다시 찾아갔으며 그에게 감탄을 맞이 않던 슈레딩거와 만나게 되었죠. 久しぶりだね青戸君が迎えに来てくれるのをずっと待っていたんだよあれ君は随分と感じが変わったねとても澄んだ目をしているよ見つけたぞ後で全部話してもらうからな仰せの邪魔とは無粋ですね 여러 명의 이해관계가 얽히기 시작하면서 상황이 복잡해졌으나 일단 상대에게 악의가 느껴진다는 것은 확실했습니다. あの人が犯人？西暦の天才の一人であるこの僕に抗うことがどういうことか 성력의 천재란 능력자들이 판치는 협의회 내에서도 압도적인 재능을 가진 인물을 일컫는 말이었죠. あいつはどこにいたんだ。お前がアウトと呼んでるやつだ。あなたはアウトであってアウトでないと 놀랍게도 여기서 밝혀진 사실은 그 학살극의 주역이 아우토가 아니라 그의 쌍둥이 동생인 아리톤이었다는 것이었습니다. やはり初恋とは実らぬものなのでしょうかあいつはどこだ。アウトあの方に会えた時のために作ったプレゼントをあなたに差し上げましょうさみだれ目覚めなさい 자신의 아쉬움을 담아서 기묘한 인형을 통해 공격을 가하지만 아우토는 물의 힘을 통해서 가볍게 이를 처리하죠. 素晴らしいあいつはどこだ。今どこにいるんだ。いずれまた会いましょう逃げられちゃったか。 자신들의 목적이 아니라고 생각한 그들은 갑자기 자취를 감추었고 그 대상인 아리토는 사악한 미소와 함께 모습을 드러냅니다. 友達ができたんだ兄さん。結構遠いな。そりゃ排気区画だもん。 다음날 아카데미의 학생들은 훈련을 위해서 폐기 구획이라는 장소로 향하고 있었죠. 綺麗。想像してたところとだいぶ違うな。見ただけじゃわからないこともあるんじゃないかな。それにしてもなんで今日は教官たちのサポートなしで訓練なんだ。銀次。少年は全てに無関心だった。その刃は
残酷なまでに全てを切り刻む。 이곳에는 그들 외에도 다른 학생들이 있었으며 그들 모두가 각자의 개성에 맞게 특별한 능력들을 갖고 있었습니다. 光とゆかりも今日訓練なんだ。うん、頑張ろうね。少女は何より闇を愛した。お待ちしておりました。 훈련을 받는다고 이 먼 곳까지 찾아왔는데 기묘하게 생긴 말이 서 있었으니 당황스러울 만했죠. ナイツ・オブ・ラウンドが一人。コードネームベリビアと申します。ちょっと残念な人なのかな。悪い人じゃなさそうだけどね。それでは特別訓練を始めます。 나이츠 오브라운드는 세계평의회의 직속기사단이었고 아서가 수장을 역임하고 있는 전투집단이었습니다. 遅いぞアウト。まずはこのパロミデス様が勝負してやる。わかったよ。やりゃいいんだろ。 기본적으로 그들은 평의회의 무력을 담당하고 있었으며 때로는 아카데미 학생들의 훈련까지 도맡는 듯했죠. アーサーのドライバーの名前は名刀正宗である。正解だと思う方に飛び込んでください。丸だ丸。バス。うわ 훈련이라고 생각하기에는 꽤나 가벼웠으며 나름 진지하게 임하고 있었던 아칸에도 무언가 의문이 생겼는데 大丈夫か。特別な訓練をしにここに来たんだ。 갑자기 나타난 소녀의 정체가 무엇인지는 알 수 없었으나 의미심장한 말들을 지속해서 내뱉기 시작했습니다. ねえ、それちょうだい。ダメだね。私も欲しいんだけどな。大事なもの。あるだろう。お前にだって大事なものの一つや二つ。でもいいよ。幸せな方がいい。あかね。どうしたの？ああ、悪い。 이 기묘한 만남은 분명 나중에 어떤 식으로든 그들에게 변화를 가져오게 될 것이 분명했죠. やっと着いた。あ、疲れた。あちらで汗を流してくださいね。 대강 특별훈련이 마무리되는 것 같았으나 베디비아는 그들에게 여태까지와는 다른 새로운 임무를 부여합니다. 今度は私たちだけで駅に戻れなんて。何？なんだ。人が煙に。これも訓練？セカンド。セカンド？ 그들은 적합자들과는 달리 종족의 한계를 뛰어넘는 방식으로 능력을 개량한 이들이었으나 원래 공격적이지 않았기에 상황 자체가 이상했죠. 俺たちの住処に入った奴は殺す。ミッションのオーダーは駅へ戻れだ。行こう。お前。なんでだよ。なんでこんなこと。 ごめんね。 심지어 아까 전에 마주한 소녀 역시 그들과 같은 편인 듯했으며 마구잡이로 공격을 가하기 시작했습니다. 末路はぬ民。そう呼ばれてるんだって。評議会に従わず隠れるように生きてるから。 그녀의 말에 따르면 아무래도 평의회의 뜻에 따르지 않는 이들이 모여서 하나의 집단을 이루고 있는 것 같았죠. よせ。お前とは戦いたくない。末路はぬ民ってなんだよ。ねえ、今ってどんな映画やってるの？おい。 何を言って。そういう当たり前だったものを犠牲にしなきゃ生きられなかったのよ。あなたは幸せで私は幸せじゃない。大丈夫？よかったね。あなたの仲間が戻ってきて。あなた幸せだから。私より弱いもん。悪い、俺知らなかった。街の外に何があるとかみんな俺らと変わらないと思ってる。情けねえな。 何か俺にできることはないか。 아칸에는 자신의 무지를 고백하며 어떻게든 대화로 해결해보려 했으나 그들이 가진 증오는 생각보다 어마어마했습니다. 人に人でないものの気持ちはわからないよ。私たちの方がよく知っているわ。それがどれだけ無駄なことかも。消えて！こうしなければあなたを助けられませんでした。あなたたちを失うことはアーサー様は望んでません。 물론 그들도 각자의 사연이 있었겠지만 협의회의 입장에서는 자신들에게 칼이 겨누어지는 상황을 두고 볼 수 없었죠. さすがはあなたの子飼いといったところですね。誰が止めたとしても行くよね。リヴァインゲートへ。民が道に迷うなら
王が道を決めるだけだ。ごめん。なんで謝るの？あなたがやったんじゃないのに。だってよ。幸せにね。 상부의 지시에 따라서 아무것도 할 수 없었던 아카네는 이런 끔찍한 상황이 너무나 절망적으로 느껴졌습니다. 少年は一人だった。広い世界にただ一人、ただ命をつながれていると感じていた。 한편 성스러운 빛이 가득한 장소에서 외롭게 앉아있는 어떤 소년의 모습을 보여주기 시작하죠. 少年は捨てられた。そこは天界と呼ばれる美しき世界。輝ける日の光も少年の目には幻のように映った。 아서는 천기라고 불리는 성스러운 공간에서 태어났으며 산타클로스라고 불리는 소년과 만나게 되었습니다. 天界だよ。聖夜街の外れさ。今日は上界じゃ1年に一度のクリスマスだろ。もしかして捨てられたのか。へん。だけどプレゼントならしてやれる。1年に一度だけど世界を幸せにする偉い人だ。ほらさっさと行くぞ。新しい始まりをくれてやる。 그때만 해도 순수한 마음을 간직했던 아서는 여태 어떤 일을 겪은 것인지 완전히 달라진 모습을 보였죠. だから貴様に何ができるというのだ。なすべきことをなす。君がなせなかったらどうするのかな。未知の可能性を秘めた適合者は集まった。君はよっぽどリバインゲートが好きなんだね。 무엇보다 현재 아카데미를 운영하고 있는 이유도 그들과 함께 디바인 게이트에 도달하고자 하는 욕망이 있었기 때문이었습니다. 笑うなら笑ってくれ。俺はこの世界に恋してる。いいね。嫌いじゃないね、そういうの。で、一体何なんですか？話って。ディバインゲートに向かう。君らと共に。 이는 자신이 이끌고 있는 나이츠 오브라운드들도 마찬가지였으며 세상을 올바른 방향으로 돌린다는 것이 그의 목적이었죠. あなたが行くなら共に行く。それだけのこと。ディバインゲートへ行って何をするつもりだ。俺は世界を正しい形へと戻す。ディバインゲートのその先へたどり着いた者はリメイクする力を手にすることができる。そのために親愛なる者たちに集まってもらった。俺こそが聖王だ。 때가 되었다고 생각한 그는 슬슬 본색을 드러내기 시작했고 아카데미의 학생들에게도 진실을 얘기해줄 생각인 듯했습니다. 空っぽの水槽が好きなんだ。これから何を育てようか夢が膨らむからな。俺はやっぱいろんな魚が自由に泳ぎ回ってるのがいいけどな。つまり世界は一色にならない。俺はディバインゲートに向かう。ついてきてくれないか。 그는 디바인 게이트를 손에 넣을 것이라는 명확한 목표가 있었으며 이는 어떤 상황이 초래해도 흔들리지 않을 것 같았죠. なんと大それたことを。ゲートにたどり着くためには味方は多ければ多いほどいいんだ。 오즈는 현재의 상황에 대해서 못마땅하게 여기고 있었으나 로키는 그저 돌아가는 모양이 즐거운 듯했습니다. ワクワクするよ、アーサー。あの日出会ってから僕は君の虜だからね。誰？ 로키는 신족이었으며 어린 소년이었던 아서와 만나 그의 꿈에 대해서 들은 적이 있었죠. できることなら僕は王様になりたいな。だって世界では戦争とか起きてるでしょ。きっと王様が悪いんだよ。そうしたら僕の親友がみんなを幸せにしてくれるから。王のために神様が存在しなきゃいけないからね。君たちついにやってくるよ。黄昏の審判の時だ。 그 소원을 들어준다고 얘기하기는 했지만 그의 비열한 미소를 보면 그 방식 자체가 순수하지는 않은 듯했습니다. 本当に願いは叶うのかな。つうか俺が先にディバインゲートに着いた時はどうなるんだ。先に着いた人の願いが叶うのかな。そういうわけじゃないやろ。たどり着いた者誰しもの願いを叶えるのがディバインゲートだ。 어찌됐든 디바인 게이트는 도착한 모두의 소원을 들어주었으며 이에 대한 염원이 있었던 일행들에게도 손해보는 제안은 아니었죠. じゃあ行こう。アーサーのところに。ぽつりぽつりと降り出した雨は世界をもやで包む。だが世界は願いで満ちている。 그렇게 그들은 각자 다른 목표를 갖고 있었으나 이를 이루기 위해 하나의 지점으로 뜻을 모으기 시작했습니다. 雨は止む。時として人が希望を胸に抱くように。だがまた時として雨は降る。人はそれを知っていても
再び希望を抱く。痛みなど忘れたかのように。いたいた青と。どうしたのウンディーネ。おー、やっと名前呼んでくれた。オーサーがね、呼んでるよ。どうしても2人で会いたいんだって。 특히나 아서는 이전부터 아오토를 눈여겨보고 있었으며 따로 은밀히 불러서 대화를 나누려 했죠. 空っぽの水槽が好きだなんてな。本当は好きじゃないんですか？俺は失う怖さを知っている。そう、君と一緒だ。 그는 자신과 아오토가 닮았다고 생각했으며 이 뜻을 이루기 위해 최선을 다해달라고 부탁하는 것 같았습니다. 弟を守り続けているね。身代わりとなって、それはきっともう一人の自分なんだ。どうしても行くつもりなのかい？ああ、ほんとすごい覚悟だね。俺の邪魔をするつもりか？はっきり言ったらどうだい？君が扉にたどり着き何をするつもり？ 다만 그는 표면적으로 밝혔던 것과는 다른 목적이 있는 듯했고 로키에게만 이를 은밀히 속삭이죠. 行くぞ、ディバインゲートへ。リバインゲートと呼ばれる扉が開き、3つの世界が1つに融合した。 무엇보다 세 개의 세계가 교차하며 만들어진 디바인 게이트를 그는 몸소 파괴하는 것이 옳다고 모두에게 얘기합니다. ディバインゲートの破壊。全てはあの扉から始まった。保たれている秩序は偽りに過ぎない。本来の形に戻すと決めた。これよりリバインゲートへの扉を開きます。ムーブオン。 결국 표면적으로 사람들에게 밝힌 그의 목적은 디바인 게이트를 파괴하여 이전의 세상으로 돌려놓고자 하는 것이었죠. ディバインゲートなの？ディバインゲートはずっと先だ。いくつもの扉の先よ。 이에 도달하기 위해서는 다른 난관들을 돌파해야 했으며 물론 신비한 문이니만큼 이를 지키는 적들도 존재했습니다. ロキ、お前の考えそうなことだ。楽にたどり着けるなんて君も思ってないでしょ。 당연히 정예 멤버였기에 파수꾼들을 제거하는 것은 어렵지 않았으나 사실 진짜 난관은 따로 있었죠. 神々は高き場所から地上を見下ろす。決して人間たちのもとへは降りてこない。 그들은 신들이었으며 세상을 관장하는 존재들이었지만 정예 멤버들은 이미 맞서 싸우겠다는 결의를 다지고 있었습니다. パパが扉にたどり着くまでの時間を。そうね。 やってやるよ。神だろうが何だろうがな。俺はらしくない言葉を聞いている暇はないね。お前たちは俺と共に来い。こっちも行くぜ。 그렇게 세계평의회의 모든 이들이 신들과 맞서기 시작했으며 아서는 아카데미 학생들만을 이끌고 앞으로 나아가죠. 皆覚悟の上でここに来ている。彼らを犠牲にするってことか。逃げられると思ったか。 パパをいじめるな。 다만 북방 지역의 정점이라고 불리는 신들이었기에 안타까운 희생 역시 불가피한 상황이었습니다. 仕事の時間のようだ。ガビ、先を急ぐぞ。奴らの覚悟を無駄にするわけにはいかない。騎士たちは自らの死を覚悟していた。それに全てを託す覚悟。 こんなことになるなんて最低だぜ。なあ。 그들 역시 하나하나 죽어나가면서도 아서의 목적을 이루어주기 위해서라면 목숨이 아깝지 않았죠. 手を離せ。このままじゃ二人とも。ボスによろしく。哀れな生き物だね。君たちは。哀れな人間にも意地ってやつはあるのよ。 그만큼 아서의 카리스마가 대단하다고 볼 수도 있었으며 그들의 충성심이 남다르다는 측면도 엿보였습니다. なんだてめえ。王だ。民は王に勝てないのか。王にすがるのが民ならば、神にすがるのが王だ。神に反旗を翻すのは王だ。 세상을 원래대로 되돌리고자 했던 그의 의지는 평의회에 있는 모든 이들에게 감명을 주었던 것이었죠. だから俺はあいつを殺すまで死ねねえんだよ。トリス。他の者は？おそらく
トリス。なんでこんな犠牲を払ってまで。これは誰かが背負わねばならない業なんだ。あなたはそこまでして世界を変えたいんだ。進むぞ。俺たちのなすべきことだ。なんだこれ。体が。この先にディバインゲートがある。最後の試練だった。さてと、誰から来るんだよ。もう少し遊んでやりたいところだが、迷惑はここまでだ。あの扉は守るものではない。何も分かっていないのだな。 그들의 말대로 아서는 끝내 디바인 게이트에 도달했지만 마냥 자신의 생각대로 돌아가지는 않았습니다. これがディバインゲート。なぜレプリカが。 갑자기 나타난 로봇은 뛰어난 전투력을 갖추고 있었으며 평의회의 수장인 아서조차 완전히 압도했죠. 進んでいいのは俺だけだ。諦めるな。くそ。よう、何騒いでやがんだ。楽しんでくれたかい？レプリカバーストは。ロキ。 사실 이 모든 것은 로키가 짜놓은 판이었고 그저 아서를 길들이기 위해 계략을 꾸민 것이었습니다. 僕の勝ちだね。あいにくだがお前の思い通りにはならない。君は死を恐れない。そうすると思っていたよ。また別の誰かを王に据えるとしようかな。この先にあいつがいるんだな。うん。そう簡単に死ぬやつじゃねえよ。 그들이 기대했던 것처럼 만신창이가 되어 있는 아서는 모든 것을 이겨내고 승리를 쟁취한 듯했는데 결국 아서는 로키의 시종이 되어 란슬롯의 배에 칼을 꽂아 넣었고 갑자기 땅이 붕괴하더니 거대한 탑이 솟아오르죠. 그 탑은 로키가 세운 것이었으며 아서를 이 탑의 왕으로 임명하며 무언가 다른 꿍꿍이를 꾸미고 있는 것 같았습니다. まだ意識が残っていたんだね。なぜお前がここにいる？人間があがく姿を見るのは楽しいものだよ。王になる願いを叶えてあげたのに怒らないでよ、アーサー。 그의 소원대로 왕이 되어 군림한 셈이었으나 통치할 백성이 없는 절대자가 대체 무슨 의미인지 싶었죠. 今回のことはアーサーによるクーデターにも等しい行為でして、これを阻止しようとしたに過ぎません。 아서가 사라진 평의회는 불안한 상황이 되었으며 오즈는 이번 사건에 대해 문책을 받아야만 했습니다. ロキを呼べ。お前は話にならん。反乱を企てたアーサーとその私兵たるナイツ・オブ・ラウンドは死亡が確認されました。 그는 디바인 게이트를 파괴하는 것은 본인의 정의에 맞지 않는다고 느꼈고 이를 막기 위해 북방신들을 불러들였던 것이었죠. 君はどっちだったらいいと思ってるんだい？真面目に聞いてるんです。君と僕は六星人をたばかった。すでに運命共同体だ。にもかかわらず君の態度は何だ？僕が本当のことを知りたいだけです。彼らは生きているのでしょう？彼らが殺されました。 君が解き放った北欧の神々によってね。 이런 끔찍한 결과까지 바랬던 것은 아닌 듯했으나 결국 그는 로키의 손바닥 안에서 놀아난 셈이었습니다. よう、大丈夫だったか？遅かったわね。尾行を警戒してたから。 한편 평의회 측에서는 이 사건이 세간에 퍼지는 것을 원치 않았으며 살아남은 아카데미 학생들도 경계하는 듯했죠. 評議会に怪しまれないとも限らん。そうだね。またクラル。ま、評議会の出方がわからねえ今、戻るのは危険だろうな。あの時アーサーさんなんか様子がおかしかった気がする。ま、俺のことも信じられねえだろうな。 그날 분명히 그들은 북방신들에게 포위되며 위기를 맞이했으나 산타클로스의 도움에 의해서 목숨을 건질 수 있었습니다.
あんたは子供の味方だよ。だがなぜ俺たちを助けた？ 아서의 목적지이자 바램이었던 그는 선량한 마음을 통해서 모두를 구원했던 것이었죠. 西暦の天才の皆さん、序章は終わりました。 한편 로키는 자신이 써내는 각본에서 움직일 배역들을 초대하며 한편의 비극을 만들려는 것처럼 보였습니다. 久しぶりだね、シェイクスピア。また楽しませてくれるの？もちろんだよ。どんなお話なの？オズ、元気ないの？ 그 중에는 분명히 아카데미의 학생들과 긴밀하게 연관되어 있는 사람들도 존재했죠. あのクリスマスの夜、俺は青い月を見た。世界評議会はアーサーにすらその真実を伝えぬまま全てを秘匿した。お前の父親の死も、君の親友の失踪も。 산타클로스의 얘기에 따르면 세계평의회에서 모든 진실을 은폐했으며 이를 주도하는 것이 바로 로키라는 것이었습니다. 俺は青のクリスマスの後、ロキの動きを追った。その話が本当だとして、ロキの目的は何？ 심지어 그는 성력의 천재라는 괴물들을 자신의 부하로 키워냈고 디바인 게이트를 열어 세상의 재앙을 초래할 생각이라는 것이었죠. だから扉を破壊しようとしたアーサーを。俺はアーサーにロキの目的を伝えた。あいつがそうする男だってことは分かってたのに。これからどうするつもりですか？俺はあいつを助けに行く。無理は承知で言う。私たちにまたゲートに行けっていうの？死にに行くようなもんだ。 산타클로스는 그들과 함께 아서를 구해내고자 했으나 아직 어렸던 학생들은 의견이 갈릴 수밖에 없었습니다. アウト。俺たちは一度評議会に戻るつもりだ。ここにいても先はないわ。ずっと隠れては暮らせないしね。戻るなんて危ないよ。ロキは俺たちを殺そうとしたんだぞ。悪いのはアーサーの方かも。でもサンタさんが助けてくれたから。評議会から見れば僕らはアーサーに加担した反逆者だけど。 아서가 대체 누구의 편인지 정확히 알기가 힘들었으며 평의회 측 역시 그들이 아서와 같은 편이라고 여겼기 때문이었죠. 方法ならもう一つある。もう一度ゲート行けば。見たろ、アーサーとナイツ・オブ・ラウンドがどうなったかを。それでも俺は行く。 다만 아카네를 비롯한 주위 인물들은 끔찍한 결과를 맞이하더라도 디바인 게이트의 진실과 마주하고 싶었습니다. 会って話をしなくちゃ。そんな個人的なことで。お前ら完全にイカれてるな。僕はなぜあの日ああなったのか知りたい。俺は自分が正しいと思った道を行く。元気でね。ごめんね。 숭고한 뜻을 존중하긴 했지만 긴지 일행들은 본인들이 살기 위해서 어쩔 수 없이 로키의 편에 붙을 수밖에 없었죠. この警戒令の中、いずれ彼らは見つかる。あんたの言い回しは好きじゃねえ。すまない。わしらが何をしたと？ここが隠れ家だったはずだ。記憶を差し替える。子供に見られた時、その記憶をごまかす程度のことさ。脅されてるのかもしれないから。 산타클로스의 눈속임으로 위기를 벗어나는 듯했으나 긴지는 그들이 받고 있는 대정령들의 도움을 역이용했습니다. 間もなく突入部隊が投入される。あいつらを逃がすなら今しかない。早くここから出ろ。師匠。はめられたみてえだな。ゾーン展開完了。聞こえるか？抵抗しないで出てこい。どちらか選べ。完全に敵になったってことかよ。今からでも評議会に戻ってくれて構わねえ。何を今さら。これくらいのことで諦めないよ。 아이들의 의지를 확인한 그는 환한 미소를 지으며 거대한 몽둥이를 들고 상대의 앞을 가로막고 다만 그가 간신히 만들어낸 기회는 사악한 의도로 점철되어 있었던 로키에 의해 막혀버립니다. さあ早く幕を開けようか。君のそのペンで。
셰익스피어는 로키의 지인이었으며 소지품인 펜을 통해 자신이 원하는 세계를 창조할 수 있는 능력을 가졌죠. どんなお話を書いているのかな、シェイクスピア。ある国の王様がね、愛されすぎちゃって憎まれちゃうの。すっごくいいものを手に入れるのよ。それはね、永遠よ。 이런 사기적인 능력 때문에 아카데미 학생들은 정령들과 떨어지며 낭패를 빚고 있는 것이었습니다. ますます楽しみになったよ、ロキ。彼らに甘い夢を見せてあげてくれれば完璧だ。その後は絶望しか待っていないのだからね。 그들의 무대는 셰익스피어가 정하기 나름이었으며 한 번 이곳에 빠진 이상 나가기는 힘들어 보였죠. 少年たちの前に立ちふさがる最大の試練、それは戯曲という名の甘美な夢物語。 It's showtime。 심지어는 대사나 상황에 더불어 그들의 행동까지 자신의 입맛대로 설정할 수 있었습니다. 一人の熱き少女がいた。その名は茜。暴君を暗殺しようと試みるがあえなく失敗。最後の一葉に自分の運命を重ねる発光の美少年青と。そろそろ父様が帰ってくるわ。口が勝手に動きやがる。そんなある日、一通の招待状が茜の運命を変えるの。王子の花嫁選びも兼ねた舞踏会。なんだ。久しぶりだな、茜。 그때 그를 위기에서 구해주겠다는 것처럼 아카네의 아버지가 나타났고 갑자기 설정이 붕괴해버렸죠. 戯曲が止まった今がチャンスだ。行くぞ、茜。台本通りに行かないからこそ舞台だね。ここからが見どころよ。ここまで来ればロキの手は及ばねえ。 죽었다고 생각했던 아버지가 이렇게 멀쩡히 살아있다는 것은 그의 입장에서 충격적인 이야기였습니다. ざけんな！ 茜。 그들이 진지한 대화를 나누는 동안 미도리와 아오토는 자신들의 과거에서 허우적거리고 있었죠. エレナなの？兄さん、体に触るよ。久しぶりだね。待って、お願い！エレナ！もうやっぱり緑は私がいなくちゃダメなんだから。 다만 이는 현실이었으며 그들의 앞에 있는 것도 사실 그토록 찾아왔던 그 대상인 것 같았습니다. ごめんね。私、緑を独り占めしたかった。うまく笑えないよ。 에레나는 자신의 진정한 친구를 만나며 기뻐했고 아리토는 이제서야 형을 이해하고 존중하게 되었죠. ずっと兄さんが不思議だったよ。文句一つ言わずに兄さんを理解できるのは僕しかいないと分かってた。もしもあの時手を差し伸べることができていたなら。だが少年は違和感を拭えなかった。本当はこんな風にお前とキャッチボールするのが夢だった。 파블로프는 정말로 아카네를 사랑하고 있었으며 여태까지 그를 도와주지 못한 것에 대해서 미안함을 느꼈습니다. 胸に芽生えた違和感を一度は飲み込もうとした。しかし魂の叫びがそれを阻む。誰だてめえ。自分の子供を捨ててでも夢を叶えるのが親父だ。 다만 그들은 천천히 현실을 깨닫기 시작했고 눈앞의 인물이 자신들을 흔들기 위한 허상이라는 것을 느꼈죠. 何よこれ、どうなってるの？彼らの人生はシナリオ通りにはいかないからこそ面白いのさ。 그럼에도 로키는 자신의 계략을 멈추지 않았으며 더 아름다운 연극을 위해 실제 인물들을 이곳에 초대합니다. これから現実という名の究極のドラマが始まるよ。 아서를 자신의 정신세계에 가두어 놓고 있으면서도 그에게 최악의 결말을 선사할 생각이었죠. 君のお友達が助けに来ているようだね。余裕だなロキ。君にはこれから最高の悲劇を見てもらうことになる。サンタは容易に御せるような男じゃない。だけど神を相手にどこまで戦えるかな。北欧神か。そう、君の大切なナイツ・オブ・ラウンドをほふったね。僕は楽しみでならないよ。 일행들은 혼란스러운 연극이 끝난 이후에 다시 각자 특정한 공간에 머물고 있었습니다. 緑！アウト！誰か！
ば。みんなどこに行っちゃったんだろう。 이전에는 결국 허상이라고 짐작할 수 있었지만 이제 그들의 눈앞에 있는 것은 현실 그 자체였죠. 情けねえな、茜。この程度の機械相手にお手上げか。また出やがったな、この偽物が。ちょっと合わねえくれいで偽物呼ばわりされるとはよ。 파블로프는 성력의 천재 중 한 명이었으며 왜인지 평의회 측에 가담하며 로키를 돕고 있었습니다. もし偽物だったらただじゃおかねえ。お前とやり合うつもりはねえ。実の息子とな。今時自然分娩で産みたいなんて言い出したのは母さんだからな。まあ俺がケツを叩いたら泣き出したんだが。その話誰にもしたことね。茜、お前は帰れ。評議会にも話を通してやる。評議会ってどういうことだよ。俺もそれに加担した側だからな。世界はディバインゲートによって変わってしまった。多くの命がこのゲートという厄災によって失われた。 더 많은 희생을 막기 위해서라고는 하지만 자신을 버린 아버지가 내뱉는 말이 귀에 제대로 들어올 리가 없었죠. お前までその犠牲になることは。ふざけん。母さんは父さんは立派な人だっていつも言ってた。 誰かの人生を犠牲にしてまで成し遂げる大義なんかあるかよ。こんな世界変えてやる。貴様は茜、青と緑の3人が生きていることを知っていたな。 그 시각 긴지는 평의회 고위층에 불려가며 이번 일에 대한 놀라운 얘기를 듣게 되었습니다. 天界、魔界、それぞれに動き始めた。貴様は評議会にとって重要な人物ということだ。今評議会においてディバインゲートにたどり着ける人間は君一人なんだ。 디바인 게이트는 총 3개의 세계가 결합된 형태였으며 결국 긴지를 비롯한 히카리나 유카리 모두 각 세계를 대표하는 유일한 인물들이라는 것이었죠. 我々はあなたを求めていると言えばわかりますでしょうか。あの日の私がそこにあるというのね。これ以上私の思い出を汚すことは許さない。エレナは私のたった一人の親友なの。本当にずっと思っててくれたのね。 한편 미도리는 겨우 본인의 눈앞에 있는 것이 에레나라는 것을 알아내지만 북구신이 등장하며 이를 가로막습니다. 北欧神。あなたは関係ないんだから逃げて。後でゆっくり話そう。緑。 北欧神。貴様たちからだ。このレーバテインのサビとなるのは。 아카네 역시 북구신에 가로막히며 낭패를 빚긴 했으나 그를 아끼고 있었던 파블로프는 온 힘을 다해 지키려 했죠. 貴様から死ぬのか。人間を舐めるなよ。 당연히 인간으로서 신을 이길 리가 없었지만 그는 자신의 몸을 폭파시키면서까지 사랑하는 아들을 구해냅니다. 茜、母さんのこと頼んだぞ。もう逃げられない。 에레나 역시 자신의 몸을 던져가면서 소중한 친구를 지켜냈고 결국 로키의 계획대로 모두가 절망에 빠졌는데 やっと会えたのに。どうやら彼らも鍵を手に入れたようだね。あとはすでに鍵を持つ少年だけだね。 그 시각 로키의 마지막 사냥감이었던 아오토는 이제서야 진짜 동생을 만나게 되었죠. 会いたかったよ、兄さん。どうしてここに。 복잡한 사연이 열거되기 시작했으며 절망에 빠져 있었던 아카네와 미도리에게 케이가 말을 걸어왔습니다. 君は今からさらなる青との絶望を見ることになる。そして彼の本性がさらけ出される。自分を殺して弟として生きてきたんだ。 사실 여태까지 아오토에게 씌워져 있던 혐의는 모두 아리톤이 벌인 짓이었으나 그는 아무런 대처 없이 이를 인생의 짐으로 받아들였죠. 兄さんは覚えてるかな。親は僕たち2人に厳しかったよね。兄さんは何とかして僕をかばおうとし始めたね。わざと親に歯向かってみたり、適性検査でわざと無能なふりをしたり、親の怒りの矛先を
自分に向けようとし始めた。本当は兄さんは僕より先にディバインゲートが見えてたはずだ。 그런 모습이 이해가 되지 않았던 것과 더불어 디바인 게이트를 먼저 발견한 형에게 열등감이 느껴졌던 것이었습니다. なんで言わずにいたの？なんで僕にも教えてくれなかったの？言ったらもっと僕が虐げられることになるからね。だからあの日も僕をかばったの。どうして火なんか使ってなかったのに。僕がやったんだ。なんだって？ 사실상 그는 자신의 모든 죄를 뒤집어쓰는 유능한 형을 보면서 감사하지는 못할 망정 오히려 속이 뒤틀렸던 것이었죠. 僕の中にまだ涙なんてものが残っていたなんて。意識に勝る無意識、それが僕を突き動かしたんだ。世でいう裁判ってものはくだらないね。 모든 행동이 위선적으로 느껴졌던 그는 결국 완전히 비뚤어졌으며 디바인 게이트와 마주하고 그 사악한 욕망을 실현할 힘을 얻게 된 것이었습니다. 僕は一度兄さんの離れを訪ねた。一緒に楽になろう。あの時も兄さんはあの目をしていた。あの夜だった。どこか僕を見下している兄さんの目によってね。兄さんという呼び名だけなのに庇護されてばかり。そして僕は兄さんが僕として生きていることを認めない。これは兄さんが僕に与えた罰だ。 그렇게 그들이 싸움을 개시한 와중에도 케인은 오히려 그들에게 선택을 하라며 강요하기 시작했죠. 来たんだ。選択の時が。止めねえと。止められないよ。僕の気持ちは偽善なんかじゃない。偽善だよ。青のクリスマスはその制裁だよ。親を殺してしまった罪を肯定し続けるしかないのね。でも未来を変えることはできるよ。 그들은 애초부터 첫 단추를 잘못 끼운 셈이었으며 어디서부터 바로잡아야 할지 감조차 잡히지 않았습니다. 全てを消し去る。アオトは自分で自分を乗り越えなければいけない。君は君がどうすべきか選択すればいい。 이전부터 절망에 빠져있는 아오토를 구원하고 싶어 했던 운디네는 이번에도 과감하게 몸을 던지며 목숨까지 구해주죠. 邪魔をするな。兄さんは今僕を殺そうとした。違う。やっと本心を見せてくれたね。 형의 진심을 확인한 아리톤이 돌아간 한편 운디네는 상처가 깊은 와중에도 오로지 그를 생각해 주었습니다. アオトを守れてよかった。アオト、先に行って。行こう。ディバインゲートのその先へ。君たちにはその資格がある。 결국 새 아이들은 꿈꾸던 디바인 게이트 앞에 도착했으며 비밀로 둘러싸여 있었던 케인은 이제서야 자신의 정체를 얘기하죠. 僕は絶望を知る者をゲートへ導く鍵だよ。君たちはゲートの前で望む答えを選ぶことができるんだ。君たち3人にはその資格がある。行こう。そのために来たんだろ。もう一度エレナに会いたい。アウト、お前も弟とやり直したいんだろ。 소년소녀들이 의지를 천천히 다지고 있는 와중에 로키와 아서는 다른 손님을 맞이할 준비를 합니다. 산타클로스는 아이들을 사랑했으며 그 중에서도 아서에게는 유달리 특별한 감정을 갖고 있었죠. 言っただろ。疲れたらいつでも帰ってこいって。このマークは世界評議会からの推薦状だ。いつかこうなる気がしていた。それがお前の決めた道なんだな。じゃ行ってきな。ただし疲れたらいつでも帰ってこいよ。 그는 아서를 특별한 친구이자 동료라고 생각하고 있었고 원래대로 되돌리기 위해서 최선을 다하려 했습니다. どっちを選ぶかそいつ自身だ。なのにてめえは朝からその自由を奪った。取り戻す。 가짜는 철학 따위야 그에게 어떤 의미도 없었으며 그저 눈앞의 남자가 자신과 친구였던 그때로 되돌아오길 바랄 뿐이었죠. どうしたいんだよ。
繋がったな。 그는 일부러 칼에 찔려서 아서가 갇혀있는 정신세계에 들어갔고 천천히 친구를 설득하기 시작하는데 お前こん中に心のほとんどを隠しただろ。神にくれてやるわけないさ。ならもう大丈夫だろう。帰ってこいよ。元通りにはできない。お前が幸せを届ける世界は俺が守る。 다만 아서는 자신의 신념에 따라 그의 제안을 단칼에 거절했으며 결국 로키의 뜻대로 일이 흘러갈 것처럼 보였습니다. 本当にそれがお前の決めた道なのかよ。さあ行こうアーサー。君はもう僕の人形なんだから。 그 시각 아이들은 K의 말에 따라서 디바인 게이트를 열 수 있었고 진실을 목도할 마음의 준비를 마치죠. 未来を変えるために過去をやり直す、それとも過去を変えるために未来をやり直す？君たちはどちらも選択できるよ。待て！ 人間風情が運命を選ぶですって。 신계를 관장하고 있었던 북구신들이 이를 막기 위해서 찾아오지만 K는 의문의 힘을 뿜어내며 그들을 위협합니다. 人間が運命を変える力など持て余すだけだ。神がその自由を奪っているだけだよ。私たちは何も奪わない。人生を与えているだけ。 디바인 게이트의 열쇠를 자칭하면서도 그 대단한 신들을 순식간에 처리하는 것을 보면 사실 K는 절대자가 아닐까 싶었죠. なぜ運命を変えちゃいけないんだ。この子たちは本物だよ。神様なんてこの世にいない。 K의 말대로 여태까지 신들은 인간들이 아무리 기도하더라도 그들의 목소리를 전혀 들어주지 않았습니다. エレナ、やられるかよ。私も負けない。 무엇보다 세상을 바꾸려는 의지는 인간들도 만만치 않았기에 K는 이 강인한 뜻에 힘을 더해주었던 것이었죠. 邪魔者は消えたよ。待て。 갑자기 나타난 긴지는 이미 평의회에 의해서 세뇌된 것인지 그들을 막아세우기 시작했습니다. ゲートは評議会が世界を滑るために必要なものなんだ。今のお前たちがゲートをくぐったらどうなるかわかるか。世界の秩序は崩壊する。確かにこの世界は公平じゃねえ。だからこそ必要なんだ。 사실 그의 말 맞다나 현재의 세상이 아무리 부정적인 가치로 점철되었다고 하더라도 이 진리 자체를 바꾸는 것이 옳은가 하면 의문이 생겼죠. 君たちが世界を滑ることができるんだ。確かに望みなんて叶わないことがほとんどだ。僕も仲間と出会って変わったよ。望みが叶うかどうかよりも自分がどうしたいかが大事なんだって。 애초에 그들은 이전부터 신이라는 존재를 부정하며 살아왔으니 직접 그 존재가 되는 것은 앞뒤가 맞지 않는다고 느낀 것이었습니다. 俺は俺のために扉の先には行かねえ。僕もあの先へは進まない。 K는 그들에게 선택을 강요하지 않았으며 재밌는 결정을 한 것에 대해 존중의 뜻을 보냈죠. 今までありがとう。ありがとうなんて言われたの初めてだね。 다만 로키는 아직까지도 인간들이 발버둥치는 모습을 보고 싶었고 이를 위해 아서를 앞세울 생각이었습니다. 그런 와중에도 아서는 끝까지 뜻을 굽히지 않았으며 세상이 로키의 뜻대로 돌아가지 않을 것이라 굳게 믿었죠. あいつらが選んだ道ならば。本日未明ゾーン内にて警戒中のタワーが崩壊。 디바인 게이트의 완전한 소멸과 함께 지속해서 앞으로 나아가려는 이들의 모습을 마지막으로 애니메이션은 끝이 납니다. あいにく俺はあいつを殺すまで死ねねえんだ。ナイツ・オブ・ラウンドは誰一人死んじゃいねえよ。少年たちは信じる。一度つながった心は離れないと。 방대한 세계관과 스토리를 억지로 압축하려다 보니 이해하기가 어렵게 불편한 방식으로 끝을 맺은 게임 원작 애니메이션 디바인 게이트였습니다.